เฮ้ยซานี่จ๋าบิล่ะอารมณ์ไม่มิงลาวะทีนี้ผู้ไหนโดเปิดตัวมาเลยสรเอาไทยနိုင်ငံมาရှိတယ်นครในยุคของตัวมาเลยไอ้มาเซเว่นซาซาเลยရှိတယ်แล้วก็มาเยเรกวนเลยရှိတယ်แล้วนำเมจีพยาเลยရှိပါတယ်อ่ะเบเรโออิเยซဝင်มาเลยสรก็တော့ผีล้ํามาซีซั่นมาဖြစ်ပါတယ်แล้วอารมณ์เจซุตมาเลยผู้ไหนโดเนี่ยดูไลค์ให้จ้ะครับซะซ้อนซ้ากระเดไซนโหฮัมติรอนาวกึดปิโอเลียยาระไซนไซนนาวตไซนถั่วมาเลยใส่จี้เหรอไม่เอากึดปิโอเลียสมมุติอันนี้เลเล่ป่าบาเลยเนาะแมงก้าวยอกนูคุณไหนซ้าตัวนูกึดปิโออ่ะยาตาชีทิติมิมิเชนเนซะปုံซันนี่ซ้ามาซวยดีกึดปิโอเลียซ้ามาขึ้นมาเลยไอ้เลปုံซันเลป่ามาเนาะดีไซน์นี่ก็တော့ဒီ quick view layer ကိုအိုးလေးနဲ့မီးလေးနဲ့လာပါတယ်။ဟောကမီးလေးနဲ့ပေါ့နော်။ဖဲ့စားတဲ့အဖက်ကမျိုးစုံပါတယ်။ဂျာဇန်လည်းပါတယ်။ဆော့ဖ်ဝဲအကြီးလည်းပါတယ်။ဘဲဂျာဇန်လည်းပါတယ်နော်။အားရတော့စားတာဖြစ်ပါတယ်။မပတ်ခဏဒီပန်းရောင်တော့အနိုင်တော့ဒီလိုက်ပို့ရမယ်။ကားဆီကတက်ဖြစ်ပါတယ်။ပေါ်လာရတော့ပါလေစားလိုက်မယ်ဒီချိုတဲဖို့အတွက်ခဏတွေ့ဖြစ်ပါလေအုံးဒီသားထူထူလေးနဲ့နော်အောက်ကအတော့ဆူမွေးလေးနဲ့ကာကူပုံစံလေးပေါ့နော်အဲ့ဒါဒီပြီးစားမယ်ဘာမေလီယန်ဘာမေကီယိုဟာဆန်မီဆန်လက်ဆန်မီဆန်လက်မူဆန်မူဆန်အော်ရမူဆန်မူဆန်ဟေးတော့ဝါစားတယ်တော့လည်းရတာလို့ရှင်တာဒါရဲ့အဝတ်မရဘူးတော့ဆင်းရဲနေမြင်တယ်โอเคဒီထဲမှာပါတာလေးတွေကတော့ဒီထဲမှာပါတာကဝက်သားရေဝက်ကလေးစားရေပါပါတယ်ပြစ်စုတည်ကြတယ်ပြစ်စုတူတက်ตุ๊ดอ่ะตามมาจังมาใส่ปูเลยไอ้ตัวหวังว่าเหลือให้เรามั้ยไม่ใช่แล้วก็ทําหน้าทางอุ้ยกินไม่ต้องกินจ้ะโหเลียอะไรอ่ะมะเนี่ยโหตะเนี่ยซ่าแกเลียปี้แหละมามาทัดเสร็จเลยเดี๋ยวมาซ่าได้นะโหปากกะซ่าบ่အခုဦးနိုင်တို့ထိုင်းနိုင်ငံနခုံနယုတ်မြို့မှာရှိတဲ့ဝတ်မနီဟုံဘုရားကြီးကိုရောက်နေပါပြီတော့အထဲကိုဝင်ကြည့်လိုက်ကြမယ်အရှိဘက်မောဦးကနေဝင်လိုက်မယ်ဆိုလို့ရှိရင်ညံတော်အမြင့်နဲ့ဒီဗုဒ္ဓရုပ်ဘွားတော်ကြီးကိုကုမြရမှာဖြစ်ပါတယ်။ဒီဝင်ပေါက်ကတော့ဗုဒ္ဓရုပ်ဘွားတော်များနဲ့ငကတိုက်များသူရှိရာပလိုင်ကူအဝဖြစ်ပါတယ်။ဒီခေတ်ကနေစပြီးတော့ဝင်ရမှာဖြစ်ပါတယ်။ဆရာတော်ကြီးကတော့ငကတိုက်ဖျားလှိုင်ကိုတီထောင်ခဲ့တာဖြစ်ပါတယ်ဆရာတော်ရဲ့ဘွဲ့အမိကတော့လုံပိတော်ဖြစ်ပါတယ်ဆက်ခါရောမေတ္တာတန်ခါးမင်းရဲ့အားတော်ဆရာတော်ကတော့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 
นกไตพยากูเรียวยาวลาบีสโลเชนอ๋อดีไตเซนเรียชีเร่คนยาตาดีมีอารอบอ๋อเนาะพระมาซงตัวมีด้วยเนี่ยคำมาเออยีจินตุรุงูจินตุรุตชัวเลยจะได้โมจินดีท่าจาเร่เนาะตชัวเลยไอ้บัวห้องอ่ะไตเนี่ยเซนเรียเปกูมีอ่ะดีเล็บยาเชียวเวียบบูบูรบัตพยากูเชโกบูโซกรอจาเรียมีบูเร่บ่เนาะถ้าอุนัยนกก็รอไตโลกาเนี่ยปัตตเซนเรียคนยาตาดีมีเนี่ยยินดีมูชีราจาวดีไตดีโลกาชินี่แหละสราก็อุนันโยงจีบาเลยได้ครับรถขบวนบริการของท่านจะได้ตอบได้เลยนะครับเห็นได้เลยนะครับเดี๋ยวเข้ามาลงฉากกับผมทั้งหมดของรายการกันทางด้านนักกฎหมายเลยนะครับเสียรอบนอริทุดาเลยอัตวะลาบเลยลูอะเมียซูเล็กขันน้าเลยท้าดโลดีไตติมาบ่เนาะไตติมาซุโลชินดาจิรณาปิสิริอภูไตตันเนี่ยอย่าริอาโลအများပြားပိုင်ဆိုင်ထားရဲဆိုပြီးတော့ယုံကြည်ကြတယ်အဲ့တော့ဒီမှာပြထားတာကလည်းအဲ့ဒီအသင်္ဒရာကိုပို့ပြီးတော့မှတိုက်ဖျားဆိုတဲ့အသင်္ဒရာကိုပို့ပြီးတော့မှပေါ်လွင်စေပါတယ်เจ้าหน้าปิสิมยาโอ้ตบอเดียลักเวียพี่อาธารามาหุบเวเนคนในนาดลมุซาลาวชิยาโอ้เนเนนรมหุบตัวเจ้าหน้ามยาโอ้ที่ชิบโดดีมยาเนาะจะติงโมติงท่านเนาะเพื่อชิ้นใต้เนียวปอนเนียวเนาะอันยาอีชาดาดาเนาะ
ဒီနေရာမှာတိုက်ဆက်ရှိသောပုဂ္ဂိုလ်များမိမိဟာယုံကြည်ရဆိုလို့ရှိရင်တော့ဒီမှာကလန့်လေးတွေနဲ့ဂျန်နာရီထည့်ထားရှိပါတယ်ဈေးနှုန်းကတော့ဒီမှာသူတို့စီကောက်ကောက်ဆို499ပဲဝိုင်းကောက်ကောက်199ပဲတည်းရှိပါတယ်ကဲအဲ့ဒါမေးစရာတော့တိုက်ဖို့ယုံကြည်သူဖြစ်ပါတယ်အဲ့တော့ပါဘယ်ဟာသူကျင်လဲပြောပါအောင်ပြောရမယ်ဒီမှာဗရမျာနဲ့ရှိတယ်နီလာရှိတယ်စိန်ကြီးပဲလည်းရှိတယ်ကျွန်တော်ကတော့ဒီဗရမညာလေးပါကိုဝယ်ပြီးနေပါမယ်အခုဆိုရင်ကျွန်တော်တို့ငကားဖျားဖလိုင်ငွေတွေပြန်ထွက်လာပါပြီဒီမှာဗမာလိုရေးထားပါတယ်ထွက်ပါတော့ကိုလည်းဗမာတွေအရောက်ပေါက်များပုံရပါတယ်ဒီမှာဆိုလို့ရှိရင်ဇွန်လေးတွေနဲ့စွန့်စားစိန်လောင်းလို့ရတယ ဦးနိုင်တော့အခုဆိုရင်တော့ what money ကိုဖျားယူဖူးပြီးပြီဆိုတော့ဒီနေ့ကနေပြန်ထွက်ပါတော့မယ်ဦးနိုင်တော့ကနှခုံနေုံမြို့မှာရှိတဲ့နာမည်ကြီးတဲ့နေရာလေးကိုသွားရောက်ကြည့်ရှုမှာဖြစ်ပါတယ်အခုဆိုလို့ရှိရင်ဦးနိုင်တော့နှခုံနေုံမှာရှိတဲ့လူဖော့ပါဒန်ကိုရောက်နေတယ် what paramani လို့လည်းခေါ်ပါတယ်အထက်ဝင်ကြည့်လိုက်ပါမယ်ထိုင်းနိုင်ငံမှာရှိတဲ့ဖျားတွေကိုသွားမယ်ဆိုလို့ရှိရင်တော့ဒီဈေးရန်လေးတွေပေါ့နော်ဝယ်ခြင်းစရာကောင်းတဲ့အစားအသောက်နော်အပြန်လက်ဆောင်သူတို့ရိုးရာပစ္စည်းလေးတွေအဲ့ဈေးရန်လေးတွေကတော့နေရာတိုင်းမှာတွေ့ရပါတယ်လုံခေါပါဒန်ဒီမှာကတော့ဒီလုံခေါပါဒန်ကိုလာပူကြတာကိုးပေါ်လုံးကဖြစ်ပါတယ်အနီးကလေးပြမြော်နေတာပြပြပါမယ်ကိုးနောက်ကကြီးကြိုရာဖြစ်နေတဲ့ဖြစ်ရဖြစ်ပါဒီကြိုဘွားတော့ဖြစ်ပါတယ်လုံခေါပါဒန်ဖြစ်ပါတယ်ဒီဖျားကြီးကိုလာရောက်ဖူးမြော်သူခုနှစ်ရက်သားသမီးများဟာနှုတ်ကထွက်တော့စကားများဟာအောင်မြင်တယ်တည်တဲ့ခိုင်မြဲတယ်လို့သူကယုံကြည်ပါတယ်ဒီရွှေကလတ်ထဲမှာထည့်ထားတဲ့ကြာဘူးနဲ့နော်စာရွက်ကလေးတွေကတော့ဒီစာရွက်ကလေးတွေကိုကတ်လူမဲ့သူကဒီစာရွက်ကလေးတွေကိုထုံမယ်ပြီးတော့မှဒီစာရွက်လေးတွေထဲမှာတဲ့ပတ်စံထည့်မယ်နော်ပတ်စံထည့်ပြီးတော့မှဒီစာရွက်ကလေးကိုယူရမှာဖြစ်ပါတယ်ဒီစာကိမှာဆိုလို့ရှိရင်တော့ကိုထီထိုးရမယ့်နံပါတ်ကလေးတွေပါတယ်ပေါ့နော်အဲ့ဒါလေးတွေထည့်ထားဖြစ်ပါတယ်ကိုရှိမှာပါလာတယ်ဒီစာရွက်အဖြူလေးကိုပေါ့နော်ပေါ့ကိုဖွင့်ကြည့်ပေါ့အထက်မှာနံပါတ်ကလေးတွေပါလာတယ အခုဆိုရင်ဦးနိုင်တို့နှခုံနှယုံမှာရှိတဲ့ဖပီကနဲကိုရောက်နေပါတယ်သူတို့ခေါ်ရတာဖပီကနဲပေါ့ဦးနိုင်တို့ဦးနိုင်ထင်တော့ဒါက
มหาปีเนี่ยลุทินเนาะนักคนนิยมมาเลยตัวเสียลาเสียเนาะนี่อาจจะโดนยาบาดเลยแต่ตัวยาปั๊บเลยใช่ไหมเนทีพยาจิการอพุทธะอุทยานมหาบูชาเนี่ยสำหรับเช้าจิกรณ์ในที่พิบาร์เอ๋อพอเตะบีโร่หนึ่งตัวยาบุญมาพูดมาพิบาร์เอ๋อเอ็นเจมเบ้เนาะดูมาเอ็นเจมเบ้เอ็นเจมเบ้มาเอ็นเจมมาลีเล่ป่วนนี่เลยเนาะเอ็นเจมมาลีเอ็นเจมอตีดีเลยตีเลยเนาะนั่นเลยเราพูดเองนะเตะบีโร่กลับมาพูดเยอะดูมาข้าเจนิชิโร่ที่มาดีพยายามเอามาทุกทาร์เลยพยายามสู้ยังแต่ทางไหนยังอาเซ่สู้ชิบาร์เลยคุณนายโน้นักคงนายกปาชีเลยนั่นเราเจอกันตัวนี้บาร์เลยที่ตอนนี้จะเนี่ยบีมัวเลยยอมไม่จังใจเลยสีดาวไม่แล้วจะมูทุกเอาเท่าไหร่ตีเบอร์นี่นี่ตะแกนั่นเนาะใครจะน่าบุรีอายุรู้เส้นตัวเส้นรูปไม่ยาวเราจีน่ามาทีนั้นเลยเส้นมาขึ้นมาเลยโอ้ก็เลยยี่ใจดูยี่ดีเนาะเสียไม่ยาวฮะนักมาอีดีเนี่ยเสียไม่ยาวเอาอาจจะไอ้นี่มาเลยอาจจะไอ้นี่มาเลยโม่อะไรอยู่อารมณ์โอเคเดี๋ยวเราไปตาตาอุนายโน่นักคงนิยมมีอะไรมาไหมอู้ยี่เด็กคนจีบีอันเดียบมาไปกับซาลาบีเลยเนาะไปกับซาลาโน่ลำมาตัวเลยอู้ดีเลยตัวนี้มาลาซาจาเลยสายเลี้ยวเวลาไอเดอร์ออร่าตัวมาตาเรซับมาตาเห็นดิเอาไปโอ้ตัวก็ยังยาวหลาบีเราสายมาลุยยังจานนี่ดูเลยที่มาก้ามเนี่ยก้าเสียมาอีกเลยตัวอยู่อ่ะเนี่ยมุสโซนดีนี่เราสร้างเองวันนี้มาดาวันมาบ้าหลับพัดเดี๋ยวเลยแล้วก็ใจเย็นๆยาใจเย็นๆมาได้แต่เราถามว่าเมียยังไม่อะไรมาละคุณสาวเวลาว่าดีตัวก้ามายาวเต็งดีตัวก้าเลยยาวเลยยาวหลังราคาเนี่ยคุณอยู่มาได้เห็นเนี่ยมาได้ไหนพูดเลยนะพี่ชิ้นเนี่ยคุณเนี่ยเยอะเลยเนาะพูดเลยนะพี่ชิ้นเนี่ยมันแค่เราพูดเลยนะพี่ชิ้นเนี่ยมันเที่ยวทางอีปัจจัยเป็นแบบเช่นแม่ซาซาสู้หน่อยเนาะนั่นเขาหนีเลยเนี่ยสามเอซาจาบ่าวซาจาบ่าวเขาเนี่ยตัวเล็กๆเป็นแม่มาเลยคุณมาจ้ะอืม
เสื้อซาเลยบ้างไหมครับเนี่ยกูยังนึกในยาลีอารู้นะนู้ What to love on while I'm alive เว้นแต่เรื่องลิขิตบาร์เลยอย่างตายบาร์เลยว่าเป็นเรื่องเสียบอยู่นะพอวันนี้ที่เราเสียบอยู่เว้นแต่เรื่องลิขิตบาร์เลยกูสวยอุนันโนท้ายไหนเงี้ยนครนายกมีมาสีเดตัวเจ้าเล็บเป็ดเนี่ยนี่อะไรอาลังโง่จะรอแม่ยาบ่เนาะมาส่งเนาะมาส่งเดือดเล็บเป็ดบีบาบีอาสาตายาลูดีโอเล็บปูสาวบีบาบีอาลังเลยเจเนอายาลิมันลูกโยเล่มาเลยเนาะอาสาตายาเชียดอดุมยาอาลังเสยจะมาจีกอีฉันอาจีเนี่ยเพื่อนจะบ้าสิพยายามพูดอะไรอุนันสุดามีด่าพูดด่าว่าเนาะอุนันสิสิเลโอที่มาจะน้ำมาเชื่อมาเลยอาเป็นเนจาร์เอสาตายมาสีเชียดอดุดูเจซิโอเจซูอัทูเบตสิจาวโยจ้าจะมาเลยน้าอุศิศิลิจะมาเปลี่ยนเลยส่งด้วยจ้าวมาเม See you bye bye